다시 한번 확실하게 편집 좀 잡고 오늘은 F1 잡학사전으로 마무리하겠습니다. 이거 하고 마무리를 해도 3시간 이상이 돼버렸죠. 제 방송의 목표 시간은 언제나 1시간입니다만 오늘도 3시간이 넘어버렸네요. 자, 그래서 아쉽지만 Q&A는 없습니다. 뉴스도 없고 Q&A도 없고 F1 잡학사전 오늘 짧게 가겠습니다. 이번 주 다음 주는 길게 할 수가 없어서. 그런데 중계 중에 많이 얘기하는데 뭔지 모르시거나 혹은 아시는 부분이 있기는 한데 조금 잘못 알거나 오해하고 계실 수 있는 부분을 짚어드리는 내용을 하나 준비했습니다. 짧게 가봅시다. F1 잡학사전 그것을 알려주마. 오늘은 추월 라인이라는 것에 대한 얘기입니다. 추월 라인을 타고 있어요. 디펜스 라인으로 어쩌고 저쩌고 레이싱 라인이 어쩌고 제가 많이 떠들죠. 추월 라인을 방어했습니다. 근데 그 추월 라인은 도대체 뭘까요? 네, 줄을 잘 서야 된다라는 그 줄일까요? 뭐 꼭 틀린 말은 아닙니다만 추월 라인, 추월을 하기 용이한 주행하는 선이 되겠습니다. 그러니까 딱히 교과서적으로 정해지거나 막 이렇게 객관적으로 칼로 자르듯이 이 길이야 라고 얘기하는 그거는 아니에요. 이걸 얘기하기 위해서는 다른 개념들을 몇 개를 더 먼저 짚고 가야 됩니다. 레이싱 라인이란 걸 짚고 가야 추월 라인을 얘기하죠. 레이싱 라인은 이 개념이랑 주로 또 많이 혼동을 하십니다. 레코드 라인. 레코드 라인과 레이싱 라인이란 말을 둘 다 많이 씁니다. 둘 다 많이 써요. 이게 다 사전적인 정의가 아닙니다. 요거를 얘기하기 위해서는 예를 들어서 한번 보겠습니다. 자, 이제 이런 헤어핀이 있다라고 쳐요. 이런 헤어핀이 있다라고 칩니다. 이쪽에서 와가지고 일로 지나갈 거예요. 그러면 이제 코너에서 이 안쪽을 여기를 이 차가 이렇게 지나가면 왼쪽으로 돌았으니까 이쪽이 코너의 안쪽이 되고요. 그러면 이쪽이 코너의 안쪽이죠. 왼쪽이 코너 안쪽이고 오른쪽은 다 바깥쪽이 됩니다. 그래서 보통 흔히 아웃, 인, 아웃이란 말을 들어보신 적이 있을 거예요. 제일 쉽게 얘기하는 모든 실전 기준이 아니라 진짜 처음에 얘기하는 레이싱 라인의 기초가 아웃, 인, 아웃입니다. 뭐냐면 바깥쪽을 계속해서 주행을 하다가 코너에 어떻게 보면 제일 안쪽으로 접근해야 되는 클리핑 포인트, 코너 기준으로는 에이펙스 여기를 통과할 때는 안쪽, 인으로 들어갔다가 아웃에 있다가 인으로 갔다가 빠져나갈 땐 아웃으로 간다 라고 하는 게 레이싱 라인의 기본입니다. 그게 이거죠. 실제로 레이싱 라인을 이렇게 그리냐? 그럴 리가 없습니다. 그럴 리가 없습니다. 이렇게 주행할 수 있어요. 그럼 이거는 하나의 레이싱 라인일 수 있습니다. 그러나 차에 따라, 성능에 따라, 트랙 상황에 따라, 드라이버 성향에 따라 이 라인은 달라질 수 있습니다. 똑같은 서킷이라도 똑같은 혼자 달리는 거고 똑같은 날씨라도 차종에 따라 라인이 달라져요. 레이싱 라인은. 그리고 이게 법이 아니기 때문에 내가 그냥 아웃으로 돌란다. 이런다 그래서 그게 레이싱 라인이 안 되는 건 아니에요. 하지만 보통 많이들 다니는 라인을 레이싱 라인이라고 부릅니다. 그러면 어떤 레이싱 라인이 다른 게 있는데요? 예를 들어 이런 것도 가능합니다. 이거는 이렇게 레이싱 라인 지나가는 차를 추월할 때 안쪽으로 들어와 가지고 레이트 브레이킹을 하는 이런 라인으로 쓸 때 이런 라인이 나올 수 있어요. 그리고 추월이 아니더라도 그냥 이렇게 달리는 게 이 코너 공략에서 제일 빠를 수도 있어요. 뭐에 따라 이 코너 모양은 이렇게 똑같더라도 이 전에 있는 길이와 이 다음에 있는 길이 그리고 그 다음 코너가 어떻게 생겼냐에 따라 달라집니다. 따지는 요소 엄청나게 많죠. 그래서 여기 왕도가 없다는 겁니다. 레이싱 라인은. 이런 것도 있습니다. 이것도 굉장히 흔한 레이싱 라인이에요. 자, 바깥쪽으로 늦게 이렇게 브레이킹을 한 다음에 이렇게 돌아가지고 여기서 가속 자체는 훨씬 먼저 시작하는, 훨씬 더 속도를 떨어뜨렸다가 가속을 이 안쪽으로 짚고 나오는 이런 라인도 있어요. 이런 라인을 정말 굉장히 여러 가지 그릴 수 있습니다. 이거는 아까도 말씀드렸듯이 내 차가 뭐냐, 그리고 나의 성향은 어떤가, 그 다음 이 코너에서 들어가기 전의 상황은 어떻고 나오기 전에 나올 때 상황은 어떤가, 이 이후에 길이는 얼마나 긴가, 여기에 들어갈 때 길이는 얼마나 긴가, 이거에 따라 다 달라집니다. 거기에 타이어 상태, 브레이크 상태, 뭐 트랙 상황 이런 것 따라서도 또 달라지고요. 레이스냐 퀄리파잉이냐에 따라 달라지고요.
정말 여러 가지가 있습니다. 이런 걸 다 레이싱 라인이라 그럽니다. 파란색도 오렌지색도 자주색도 이게 다 레이싱 라인입니다. 레이싱 라인은 이렇게 나옵니다. 그럼 레코드 라인은 뭐냐? 그 차로 레이싱 라인 중에 가장 빠른 기록을 낼 수 있는 라인이 레코드 라인입니다. 그러니까 법적으로 정해진 게 아니라 이 길로 가니까 빠르더라 하면 그게 레코드 라인이에요. 빠른 라인이 레코드 라인입니다. 주행은 꼭 빠르게 가지 않을 이유가 있을 수도 있잖아요. 예, 조금 덜 빠르게 가서 더 이득을 다른 데서 얻으려고 하는 라인이 있을 수도 있지만 전체적으로 랩타임을 빠르게 낼 수 있는 라인은 레코드 라인입니다. 이거 법에 정해져 있나요? 아닙니다. 법에 정해져 있는 거 아니니까 좀 나름 개선의 여지가 있고요. 이게 레이싱 라인이라고 이제 생각하시면 됩니다. 이렇게 굉장히 주관적으로 여러 가지 생각할 수 있어요. 자, 이게 코너마다 지금 다르다 그랬잖아요. 코너마다 다르다 그랬는데 이게 예를 들어서 레드불링 오늘 했으니까 1번 코너나 뭐 이런 데는 나름 비슷한 게 있어요. 1번 코너는 속도를 빠르게 타고 온 다음에 이후도 속도가 빠른데 코너가 완만하죠. 여기에서 얼마나 속도를 유지해 주느냐에 정말 많은 비중이 실리는 코너입니다. 그거에 맞춰서 레이싱 라인을 짜야겠죠. 3번 코너는 역시 빠른 속도로 길게 왔다가 또 빠른 속도로 갈 건데 속도가 매우 느릴 거예요. 여기는 매우 느리다는 걸 생각을 해야 되고, 그 다음 브레이킹을 늦게 했을 때 이득이 상당히 크죠. 속도가 빨라졌으니까. 요런 데서 여기가 물론 헤어핀이 만약에 있다라고 하면 이런 데서 브레이크를 늦게 했을 때 이득을 얻는 것과 여기서 브레이크를 늦게 했을 때 이득을 얻는 거의 차이가 어마어마하게 커요. 그것 때문에 라인이 달라지죠. 또 이제 어려운 게 뭐가 있냐면은 이런 완만하고 긴 코너들이 나올 때는 에이펙스를 한 번 들어갈 것이냐 두 번 들어갈 거냐, 두 번 들어가는 경우가 생각보다 많아요. 들어갈 듯 말 듯 들어갈 듯. 이 코너 공략하는 거를 제가 많이 설명할 때 연애 같다라고 많이 하거든요. 밀당을 잘해야 됩니다. 이 직접 드라이빙을 해보면은 저 코너를 나는 내 거야 하고선 확 꺾어가지고 저 코너의 에이펙스 안쪽으로 들어가 버리면 대부분 그 코너 공략은 성공을 못해요. 그런데 애매하게 들어가지만 멀어져서는 안 되고, 그거를 최대한 다가가지만 코너의 안쪽에 제일 정점인 에이펙스에 닿을 때까지만 더 들어가면 안 되고, 딱 거기까지만 가고 완만하게 빠져나가줘야 나는 그 코너를 잘 공략했다, 이번 연애는 성공이다 라고 생각을 하고 지나가게 되는 거죠. 이거를 코너를 돌면서 모든 연애를 다 성공하면은 네, 좋은 랩타임이 나오게 되는 겁니다. 코너와 계속 이제 연애를 해야 되는 거죠. 줄타기를 하는 건데, 그래서 코너마다 다르다 라고 보시면 되겠고요. 자, 그런데 이제 문제는 이겁니다. 이제 레이싱 라인과 레코드 라인, 보통 이제 그 레코드 라인에 해당하는 레이싱 라인 자기 성향에 맞춰서 살짝 수정해서 달리겠죠. 그리고 이제 이런 코너를 지나간다라고 생각을 해봐요. 그래서 내가 이런 레이싱 라인으로 지나갑니다. 이렇게 갈 겁니다. 이 파란 차는 파란 라인으로 갈 계획이에요. 저렇게 진행할 겁니다. 그런데 뒤따르는 차 B가 있다라고 쳐요. 역시 같은 종류의 차입니다. F1이면 같은 레이스면 같은 종류의 차죠. 팀마다 성향이 약간 다르겠지만 일단 같다라고 치고, B도 그러면 레코드 라인은 이겁니다. 그러면 A도 이 라인으로 가고 B도 이 라인으로 가면 어떻게 되나요? 영원히 추월이 없죠. 영원히 추월은 못하고 앞차가 흐트러 놓은 공기 속에서, 더러운 공기 속에서 공기역학적 효율만 떨어지면서 계속 따라가는 거예요. 영원히. 네. 그러니까 추월을 하려면 이렇게 따라가면 안 됩니다. B는 이게 제일 빠르더라도. 분명히 이게 랩타임에는 제일 빠른 건데 이 라인으로 가면 안 돼요. 그래서 B의 드라이버는 무슨 라인을 타야 됩니까? 추월 라인을 타야 되죠. 보통 교과서적인 추월 라인이라는 게 있긴 한데 사실은 추월 라인도 굉장히 주관적이고 그 코너에서 추월할 만한 라인을 말합니다. 많이 대부분의 경우 안쪽으로 미리 들어가는 걸 추월 라인이라고 하지만 그게 항상 정확하고 다 똑같다는 뜻은 아니라는 거 기억을 해주시기 바라고요. 그래서 이렇게 따라갈 수 없으니까 B가 어디로 갑니까? 옆으로 쓱 빠집니다. 그래서 지금 보시면 뒤따라가는 B가 앞차의 뒤를 따라가다가 옆으로 나와서 이 안쪽에서 조금 더 늦게 브레이킹을 하는 거죠. 늦게 브레이킹을 해서 어떤 상황을 만드나요? 이 친구는 이걸 완만하게 속도를 줄이면서 이렇게 완만하게 빠져나가는 걸 계획하고 있는데 나는 안쪽으로 늦게 들어가는 라인을 택하면서 이런 상황을 만드는 겁니다. 그래서 얘가 자기 라인을 타면서 제대로 추월을 하면 빠져나가는 속도가 A가 무조건 빨라요.
그러니까 B가 그게 애매하게 딱 겹치도록 하면서 이거를 방어해주면서 이 라인도 애매하게 비슷하게 해서 결국은 맞춰주면 탈출 속도가 좀 느리더라도 결국 A는 내 뒤에 붙어있게 돼. 라고 하는 이 라인이 이제 보통 얘기하는 추월 라인이 됩니다. 그럼 이걸 모르나요, 상대방이? 알죠. 아니까 어떻게 합니까? 이제 A와 B가 이런 라인을 타려고 하는데 A가 이런 식의 플레이를 합니다. 이게 뭐냐면은 이거 안쪽으로 들어갔어? 이거 보잖아요, 미러로. 그러면 I의 속도를 먼저 줄이고 바깥쪽으로 최대한 빠져가지고 가끔은 막 이거 연석 최대한 밟고 하면서 이걸 안쪽으로 이렇게 치고 나가는 이런 라인으로 라인을 엇갈리게 만들면서 가속 시작 자체를 이쪽이 빨리 해버리면 이 탈출 속도는 이 파란색 라인보다도 더 빠르게도 만들 수 있어요. 이렇게 방어를 하죠. 그럼 B는 어떻게 대응을 해야 됩니까? 아, 그래? 그러면 나는 좀 더 안쪽에서 나도 이 탈출 속도를 제법 살리기 위해서 최대한 대응을 해가지고 이렇게 라인을 잡고 들어오죠. 이러면서 이 라인을 어떻게 잡느냐에 대한 눈치 싸움이 치열하게 벌어지게 되는 것이 이 추월 라인의 싸움이 되겠습니다. 그러니까 A 같은 경우에는 B를 최대한 안쪽으로 밀어서 이런 답답한 추월 라인 만들어 놓고 자긴 빠져가지고 이렇게 가면 추월 시도하는 게 무의미해질 수 있고, B는 B대로 애매한 라인으로 이렇게 가면서 내가 추월 라인인 것 같지만 사실은 레이싱 라인에 근접했다 하고 가야 되고, 이거를 왔다 갔다 하는 자리를 잘 잡아야 되고요. 이것 때문에 이제 앞차는 방향 변환을 한 번밖에 할 수 없습니다. 안쪽으로 갔으면 바깥쪽으로 다시 갈 수 없어요. 그래서 애매하게 움직이다 가죠. 최대한 미는 게 한계가 있어요. 그래서 이렇게 쭉 가다가 난 바깥이다 하고 이렇게 갔으면 그냥 그대로 바깥으로 돌아야 되고, 안으로 갔으면 B가 A가 갔던 라인을 가는 거죠. A가 너 추월 라인을 내가 가버리겠어, 그러니까 넌 추월 못해 하고 A로 가면 B가 그럼 난 여기 하고서 이렇게 가는 겁니다. 이게 추월 라인 되겠습니다. 이게 추월 라인에 대한 설명이었고요. 이렇게 해서 F1 잡학사전 아주 짧게 추월 라인에 대해서 마무리를 했습니다.